फ्रेंड्स वेलकम टू फेमस टॉक्स चैनल इंटरमीडिएट तरवा कैरियर एंचुकोवडम अनेदी अंत ईजी कादु एंदुकंटे इंटर तरवा डिफरेंट डिफरेंट कोर्सेस उंटाई अन्नी कोर्सेस लो मीकु नच्चिन कोर्स सेलेक्ट चेसुकोवडम अंत ईजी कादु इंटरमीडिएट नी साइंस टीम तो कंप्लीट चेसिन स्टूडेंट्स कोंदरु बीटेक चूस चेसुकुंटे मरिकोंदरु डिग्री नी चूस चेसुकुंटारु डिग्री चूस चेसुकुन्न मैक्सिमम ऑफ द स्टूडेंट्स बीएससी कोर्स ने चूस चेसुकुंटारु सो ई वीडियो मन बीएससी गुरिंची कंप्लीट डीटेल्स तेलुसुकुंदाम बीएससी कोर्स की एलिजिबिलिटी क्राइटेरिया एंटी अडमिशन प्रोसेस एला उंटुंदी एंड बीएससी लो डिफरेंट टाइप्स ऑफ कोर्सेस एंटी बीएससी कंप्लीट अय्याक एलांटी जॉब्स उंटाई वीटन्नीट गुरिंची मनम ई वीडियोलो तेलुसुकुंदाम मीरु वीडियोनी स्किप चेयकुंडा एंड वरकु वॉच चेयंडी मीकु वीडियो नच्चिते लाइक चेयंडी मी फ्रेंड्स की कूडा शेर चेयंडी इलांटी इंट्रेस्टिंग वीडियोस कोसम मा फेमस टॉक्स चैनल नी सब्सक्राइब चेसुकोंडी बीएससी बैचलर ऑफ साइंस कोर्स मन की डिफरेंट डिफरेंट स्पेशलाइजेशंस उंटाई लाइक बीएससी एग्रीकल्चर बीएससी नर्सिंग बीएससी मैथ्स बीएससी स्टैटिस्टिक्स बीएससी फिजिक्स इला डिफरेंट डिफरेंट स्पेशलाइजेशंस उंटाई कोर्स अनेदी 3 इयर्स उंटुंदी एंड टोटल 6 सेमेस्टर्स उंटाई बीएससी जॉइन कावालंटे एलिजिबिलिटी क्राइटेरिया एंटो इप्पुडु तेलुसुकुंदाम మీరు బీఎస్సీ కోర్సులో జాయిన్ అవ్వాలనుకుంటే మీరు మీ ఇంటర్మీడియట్ని ఏదైనా రికగ్నైజ్డ్ బోర్డ్ నుంచి కంప్లీట్ చేయాలి అండ్ మినిమం 50% మార్క్స్ ఉండాలి అండ్ కొన్ని కాలేజెస్లో అడ్మిషన్ కోసం 60% ఉండాలి ఇట్ డిపెండ్స్ ఆన్ ద కాలేజ్ యూ చూస్ అండ్ మీరు మీ ఇంటర్మీడియట్లో ఖచ్చితంగా సైన్స్ స్ట్రీమ్ స్టూడెంట్స్ అయి ఉండాలి ఐదర్ ఎంపీసీ ఆర్ బైపీసీ అండ్ బీఎస్సీ కోర్స్కి ఏజ్ లిమిట్ ఏమీ లేదు మీరు ఎప్పుడైనా జాయిన్ అవ్వచ్చు నెక్స్ట్ బీఎస్సీ కోర్స్ అడ్మిషన్లో 2 వేస్ ఉన్నాయి ఫస్ట్ through merit based or second through entrance exams merit based lo me intermediate lo ochina marks ni batti meeku admission untundi okokka college ki okokka cut off score untundi so mee score aa college cut off score tho match aithe meeku aa college lo seat allot avutundi next through entrance exams konni colleges admissions kosam entrance exams ni conduct chestayi so meeru aa college lo chadukovalanukunte aa college ki sambandhinchina entrance exams ni rayali and aa exams lo meeru qualify aithe meeku aa college lo seat allot avutundi bsc ki konni most popular entrance exams vachesi jet npat cuset ive kaadu inka chaala unnai so ippudu manam bsc lo different types of groups gurinchi telusukundam బీఎస్సీ లో మనకి డిఫరెంట్ టైప్స్ ఆఫ్ స్పెషలైజేషన్స్ ఉన్నాయి ఫర్ ఎగ్జాంపుల్ ఇంటర్మీడియట్ లో మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ సబ్జెక్ట్స్ ఉన్న స్టూడెంట్స్ కి కొన్ని కోర్సెస్ అండ్ ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ సబ్జెక్ట్స్ ఉన్న స్టూడెంట్స్ కి ఇంకొన్ని కోర్సెస్ ఇలా డిఫరెంట్ డిఫరెంట్ కోర్సెస్ ఉన్నాయి సో ఇప్పుడు మనం బీఎస్సీ లో మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ సబ్జెక్ట్స్ ఉన్న స్టూడెంట్స్ బీఎస్సీ లో ఏ కోర్సెస్ కి ఎలిజిబుల్ ఇప్పుడు చూద్దాం बीएससी फिजिक्स मैथमेटिक्स केमिस्ट्री और बीएससी कंप्यूटर साइंस और बीएससी इनफॉरमेशन टेक्नोलॉजी इलांट कोर्सेस एमपीसी स्टूडेंट्स की उन्नाई मैथ्स पैन एक्व इंट्रेस्ट उीएससी मैथ्स इंका डिफरेंट सब्जेक्ट कॉम्बिनेशन्स उन्नाई लाइक एमपीसी मैथ्स फिजिक्स एंड केमिस्ट्री लेदे एमपीसीएस मैथ्स फिजिक्स एंड कंप्यूटर साइंस और एमएससीएस ఇందులో మ్యాథ్స్ స్టాటిస్టిక్స్ అండ్ కంప్యూటర్ సైన్స్ ఇలా డిఫరెంట్ సబ్జెక్ట్ కాంబినేషన్స్ ఉన్నాయి సో బీఎస్సీలో మీకు ఓన్లీ డిఫరెంట్ టైప్స్ ఆఫ్ కోర్సెసే కాకుండా డిఫరెంట్ టైప్స్ ఆఫ్ సబ్జెక్ట్ కాంబినేషన్స్ కూడా ఉన్నాయి సో మీకు ఏ స్పెషలైజేషన్లో ఇంట్రెస్ట్ ఉంటే ఆ కోర్స్ని మీరు చూస్ చేసుకోండి ఇప్పటివరకు మనం ఇంటర్మీడియట్లో మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ సబ్జెక్ట్స్ ఉన్న స్టూడెంట్స్కి బీఎస్సీలో ఎలాంటి కోర్సెస్ ఉన్నాయో తెలుసుకుందాం అండ్ ఇప్పుడు మనం ఇంటర్మీడియట్లో ఫిజిక్స్ కెమిస్ట్రీ అండ్ బయాలజీ సబ్జెక్ట్స్ ఉన్న స్టూడెంట్స్కి బీఎస్సీలో ఎలాంటి కోర్సెస్ ఉన్నాయో ఇప్పుడు చూద్దాం బీఎస్సీ అగ్రికల్చర్ హార్టికల్చర్ బీఎస్సీ కంప్యూటర్ సైన్స్ నర్సింగ్ బయోటెక్నాలజీ జువాలజీ కెమిస్ట్రీ బయోకెమిస్ట్రీ ఇలా డిఫరెంట్ డిఫరెంట్ కోర్సెస్ ఉన్నాయి మీరు మీ బీఎస్సీ డిగ్రీని ఏ కోర్సులోనైనా కంప్లీట్ చేయండి వన్స్ మీరు మీ బీఎస్సీ కోర్స్ని కంప్లీట్ చేశాక మీకు అటు గవర్నమెంట్ సెక్టార్ అని ఇటు ప్రైవేట్ సెక్టార్లో ప్లెంటీ ఆఫ్ జాబ్ ఆపర్చునిటీస్ ఉంటాయి ఫర్ ఎగ్జాంపుల్ మీరు బీఎస్సీ కంప్యూటర్ సైన్స్ని కంప్లీట్ చేశారంటే మీకు నెక్స్ట్ సాఫ్ట్వేర్ డెవలపర్ కంప్యూటర్ సిస్టమ్ అనలిస్ట్ నెట్వర్క్ అడ్మినిస్ట్రేటర్స్ కంప్యూటర్ ప్రోగ్రామర్స్ హార్డ్వేర్ డెవలపర్ ఇలా మీకు డిఫరెంట్ జాబ్ ఆఫర్స్ ఉంటాయి మీరు బీఎస్సీ మ్యాథమెటిక్స్ని కంప్లీట్ చేశారంటే ఆ తర్వాత మీకు డేటా అనలిస్ట్ రీసెర్చ్ మ్యాథమెటీషియన్స్ మేనేజ్డ్ నెట్వర్క్ ఎక్స్పర్ట్ ఇలాంటి ఫీల్డ్స్లో జాబ్ ఆఫర్స్ వస్తాయి సో మీరు బీఎస్సీలో ఏ కోర్స్ చూస్ చేసుకున్నా కానీ మీకు ప్లెంటీ ఆఫ్ జాబ్ ఆఫర్స్ ఉంటాయి అటు గవర్నమెంట్ సెక్టార్ అని ఇటు ప్రైవేట్ సెక్టార్ ఈ 2 సెక్టార్స్లో మీకు చాలా జాబ్ ఆఫర్స్ ఉంటాయి
బీఎస్సీ కోర్స్ కంప్లీట్ అయ్యాక మీరు ఇంకా హయ్యర్ ఎడ్యుకేషన్ చదువుకోవాలి అనుకుంటే మీరు ఎంఎస్సీ ఆర్ ఎంబీఏ కూడా చేసుకోవచ్చు. మీకు ఏ కోర్స్పై ఇంట్రెస్ట్ ఉందో మీరు ఆ కోర్స్ని చూస్ చేసుకోండి. సో ఇది ఫ్రెండ్స్ బీఎస్సీ గురించి కంప్లీట్ డీటెయిల్స్. ఐ హోప్ దిస్ వీడియో ఈజ్ యూస్ఫుల్ అండ్ ఇన్ఫర్మేటివ్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి తప్పకుండా షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఫేమస్ టాక్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.